గుడ్ ఈవినింగ్ బాయ్స్. హాయ్, దిస్ ఇస్ సంతోష్. ఈరోజు కాలేజ్ అట్లా వదిలినారో లేదా కానీ వర్షం ఫుల్గా వచ్చి మొత్తం తడిసిపోయాను ఫ్రెండ్స్. అండ్ వర్షము ఈరోజు హైదరాబాద్లో అయితే మొత్తం వర్షం వచ్చి నా ముద్దయి తడిసిపోయింది యాక్చువల్ చెప్పాలంటే. వాము రోడ్ని జాము, మా హాస్టల్ పైన వాటర్తో నిండిపోయింది యాక్చువల్ చెప్పాలంటే. అండ్ స్పెషల్లీ నేను చెప్తున్నాను, ఈ ఈ సీజన్లో బయటికి వెళ్ళేటప్పుడు ఏదైనా ఒక రెయిన్ కోట్ అయినా, లైక్ ఆర్ అంబ్రెల్లా అయినా తీసుకుని వెళ్ళండి. వర్షం టూ మచ్గా 1 మంత్ నుంచి టూ మచ్గా వర్షం ఉంది ఫ్రెండ్స్. కొంచెం చూసి జాగ్రత్తగా వెళ్ళండి అండ్ కీప్ సేఫ్గా ఉండండి. అండ్ మీ రిలేటివ్స్ గిటంగా సజెస్ట్ చేయండి, తీసుకోండి కానీ. అండ్ ఎక్కువ టూ వెహికల్స్ వాడకండి. బెస్ట్ ఇన్ ఓలా, ఆటోస్,